సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఈ సాంగ్ని ఆల్రెడీ 2 సార్లు చేసిన. సో మళ్ళీ లిరికల్తో చేయి బ్రో అని అడుగుతున్నారు. సో అందుకోసం మళ్ళీ లిరికల్తో చేసిన. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో చూసారు కదా, ఖచ్చితంగా లైక్ చేస్తారని అనుకుంటున్నా. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో మీ ఫోటో కావచ్చు, మీకు నచ్చిన ఏదైనా ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో కరెక్ట్గా యాడ్ చేసుకోండి. సో ముందుగా దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 20 సెకండ్ ఉంటుంది. సో ఇక్కడ వరకు డ్రాగ్ చేసి మళ్ళీ ఇప్పుడు దీనికి కలర్ చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సో ఇక్కడ ఛానల్ రీమ్యాప్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. సో ఇక్కడ మీకు నచ్చిన కలర్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ కలర్ యాడ్ చేసుకుంటున్నా. సో ఇప్పుడు మళ్ళీ దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. సో మళ్ళీ దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. కింద సాంగ్ని తీసేసి కాపీ 14 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ చేస్తే ఇక్కడ 3 మిల్లీ-సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో 3 మిల్లీ-సెకండ్ దగ్గర పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ దానికి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు 1 బై 1 యాడ్ చేసుకుందాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ కొంచెం గొంతు బాగలేదు, చిన్న ప్రాబ్లం వచ్చింది, సర్ది అది ఇది. సో అడ్జస్ట్ చేసుకోండి. కరెక్ట్గా మాటలు వస్తలేవు, ఏదో వచ్చిరాని మాటలు మాట్లాడుతున్నా. సో అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ లిరిక్స్ ఉంది కదా, దాన్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు సెకండ్ దానికి పేస్ట్ చేసుకోండి. సింపుల్ కాపీ పేస్ట్ టైల్, కింద పేస్ట్ టైల్ అని ఉంటుంది, దాన్ని టచ్ చేస్తే సింపుల్గా వచ్చేస్తుంది ఇలా. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఈ విధంగా యాడ్ చేసుకోండి. సో లిరిక్స్ మీద టచ్ చేసి పేస్ట్ టైల్, లిరిక్స్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సో చివరి దాకా ఒకటే ప్రాసెస్, ఇలా కంప్లీట్ అయ్యే వరకు మొత్తానికి ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ లిరిక్స్ ఎఫెక్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్. ఇప్పుడు దీనికి ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, మీ దగ్గర ఏదైనా టెంప్లెట్ ఉంటే యాడ్ చేసుకోండి, లేదంటే లేదా, అది మీ ఇష్టం, మీకు నచ్చినట్టు చేయొచ్చు. సో సింపుల్గా నేను ఏదో ఒకటి యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు దీన్ని యాడ్ చేసి చూపిస్తా. దీన్ని 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ లాస్ట్ బీట్ వర్క్ ద్వారా కట్ చేసుకోండి. కట్ చేసి దాని మీద టెంప్లెట్ మీద టచ్ చేసి బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, ఎలా క్రియేట్ చేయాలో సింపుల్గా వీడియోని ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.